그래, 보라색도 좀 나오고 이랬으면 했는데, 그거는. 그런 거 나왔어. 진짜? 파란색이 너무 이쁘다 근데. 응. 어. 불꽃 나왔을 때가 예쁜 것 같아. 와. 근데 두 번째는 진짜 딸기 엘리멘탈 생각난다 진짜. 둘이 섞인 색 같아. 그죠? 그렇네. 와 진짜 신기하다. 불멍하니까 나 너무 좋아. 올려야지. 참 불이라는 게 고맙기도 하고. 내 패딩을 태워먹기도 하고. 아. 나 서울에 올라왔을 때 불난 적 있었어가지고. 어디서 음악을 깔면 되지. 음. 소리를 안 내고. 시원해 먹는 거 나- 아니야. 다음에 2배로 챙겨와야지. 이게 뭐 이거 마지막이라니. 지금 이게 제일 예쁘다 그죠? 언니 이거 유튜브에 불멍으로 올려도 되겠다. 그니까. 맛이 이상하다. 그래 말했잖아. 뭔가 다른 데 들어섞이면 그렇지. 신기하다 진짜. 내가 보라색 나오는 걸 개발해볼까? 보라색 없잖아. 보라. 불멍 너무 하고 싶어. 목소리 그냥 음악 안 깔고 이대로 넣으면 안 돼? 그래도 얘 이상한 말 했을까봐. 아유 좋아라. 너무 예뻐. 어떡해 눈물 나. 언니 네 제 매봉지 챙겨오겠습니다. 감사합니다. 완전 파란색이다. 커즌네 삼촌네. 녹색도 있고요. 이거 지금 제일 예뻤어. 와 오로라. 너무 예뻐. 와 진짜 예뻐. 진짜. 진짜 잘 찍는다. 컨이 좋아서 그런 거 아니야? 예쁜 거죠. 갤럭시입니다. 역시요. 울트라고요. 역시 갤럭시. 근데 저 밑에 안쪽에 보면 보랏빛이 살짝 보여. 맞아. 저 밑에. 나 봤어. 내가 그래서 것 이 같아. 속이 안 보인다 해가지고 그냥 아쉬워했거든. 저 밑에는 녹색과 파랑과 이 노랑, 주황, 빨강 춤을 추고. 예쁘다. 이렇게 화려해도 되는 거야, 불이? 불멍을 왜 하는 줄 알겠어. 멍 때리게 되네. 너무 이뻤어. 근데 이걸 도심에서는 못 즐기네. 신고 당하려나?
또 왜 다리 안 아파? 왜 삼각대를 챙겨놓고 안 가져왔을까? 저도요, 나 그거 있는데. 셀카봉. 아까는 그렇게 안 타다가 이렇게 갑자기 타는 것도 신기하다. 진짜. 이거 괜찮네. 내가 와서 그래. 오. 이 끝에. 여기 장작 더 있지 않아요? 더 먹을까? 이제 불빛이 이제 못 보니까. 이제 오로라 없어서. 거기를 막는다고? 놔둘 데가 없는데요. 그냥 둘 데가 없어. 아쉬워. 떨어지지 마. 진짜 활활 타올라야. 아, 무서운데. 오. 좋아. 좋아. 마야. 위험하잖아. 떼줘, 떼줘. 네? 무서워. 무섭다고? 우리 많이 산들자. 걱정이야. 토치 쓰는 여자. 매력 있어 진짜. 내려 떠줘. 어. 안 되겠는데. 수고지? 펜 냈어요? 아니? 타임리스 25초 찍으니까 1초더라. 처음에 너무 강력한 캠프파이였다. 수시되었다. 아, 이렇게 스스로 남았다. 2시간 이거 말았다. 또 하루가 갔다. 이글이글 화려하게 태우고. 감솔적이 됐어. 너는 불처럼 타오른 적이 있는가? 아직은 없는 것 같아. 누가 개발한 거야? 색깔 너무 이쁘다. 와, 붙었어, 우와, 붙었어. 다시 보기 시작했어. 마이야. 신기해. 와. 와, 뒤에서도 우와, 붙었어. 와. 불이 막 절로 옮겨가는 것 같아. 너무 신기하다. 와, 근데 이거 색깔 어떻게 오래 간다. 밑에 파란색 뿌리하고 밑에서 막 끌어올라. 올라와, 올라와. 올라와.
그래서 이런 캠프 갔다 온 사람들이 그 불멍 키트 사서 하는구나. 조그마한 키트 있잖아. 언니 알아요? 생수통만한 크기. 그 안에 불멍 그게 들어가 있어요. 생수통 크기에. 불멍 석유 기름. 불멍. 어머, 언니 계속 살아나는데? 불빛이? 그러니까. 그러니까. 죽을 줄 계속 알았네. 남아있어. 제가 다 사라질 줄 알았는데. 와, 세 통의 유력이. 아니, 그냥 화르륵 하고 사라질 줄 알았거든. 저도요. 그랬더니 아직도 남아있네. 이렇게 남아서. 좋다. 와 이거 봐. 음, 위에 올라가서 이렇게 쭉 가고 있어. 연기가. 너무 신기하게 이렇게 빼놨네. 타고 가는 거 봐. 바람이 이렇게 가. 저 옆집에 사람 있었으면 무슨 피해야? 너무 좋을 때 같다. 헤딩도 안 입을 때도 날씨야. 근데 이렇게 잘 이렇게- 나온 거 있어? 영상. 그러니까 내가 너 찍어준 게 불만족스러운 더 찍어주려고. 이번만큼 좀 잘 찍어주고 싶어. 한번 보고 말해줘. 언니가 찍은 것도 한번 봐봐. 아니요, 요새 찍고 있어. 이렇게 해서 유튜브에 올리잖아? 조회수 10도 안 돼. 에이, 약간 이런 진짜 뒤지직 이런 소리만 나와야 돼. 첫 번째 영상이 너무 갖고 싶어. 파이어 한 거. 아, 네네 보여드릴게요. 모두를 공포와 당당하게 몰아봐. 갑자기 막 들어부어가지고. 원래 그렇게 하는 건 줄 알았어요. 근데 진짜 오래 간다. 아, 마음 평화롭네. 잘 찍어줘? 네? 잘 찍어줄까? 예쁨을 찍은 걸 보여줄게. 이거 하나 가져왔어. 아, 건졌어? 하나 건졌으면 아, 됐지. 주원이 이거 뿌리는 것도 영상. 아, 너무 이뻐, 이거. 주원이가 뿌리는 거 영상 찍어놨어. 감사합니다. 영상 보여드릴게요. 느려도 하루하루 뭔가를 하고 산다. 예쁘다. 저 색깔 너무. 그 제일 목소리가 들으니까 말을 못해. 네, 그냥 해. 박진이 그래. 나 제일 위험한 게 어린 나이에 성공하는 거라고. 그리고 이제 승리꾼 하는 이거 거. 인정해. 제일 처음 했을까? 제일 처음 보냈던 거? 찍었던 거? 제일 처음 보낸 거? 네네네 아마 그럴 거예요. 밀리지 않았을 거는 그냥 보셔도 돼요. 아이고. 언니 짜증내는 목소리 들어갔어. 두 번째 건데 이러고요? 두 번째 말인가 이거? 내가 첫 번째 걸 뿌릴 때는 말도 안 했어. 못했어, 사실.
나방도 구독자가 좀 있어야 할 수 있더라. 원래 엘리베이터 보면 나오는데. 아 엘리베이터 두 번째인 것 같은데. 지금 보는 게 첫 번째 같은데. 그래 이거잖아. 약간 진짜 그거 같다. 처음 움직이는 성에 똑같아. 너무 이뻐 너무 이뻐. 실물로 못 봤어. 다시 해줘, 다시 해줘. 와, 색깔 밑에 너무 예쁘다. 이걸 해야지. 잠깐만. 그게 첫 번째인 거죠. 네, 맞아. 그래, 내 목소리가 없잖아. 다시 한 번 더 해주세요. 두 개 끝까지. 진짜 오픈하구나. 야, 불이 더 커지는 것 이걸 같아. 뭐라고 할까? 오로라 불멍이라 해야 되나? 오로라 불빛? 제목 뭐라고 할까? 오로라 캠핑의 하이라이터. 와, 옷에 막 뭐가 장난 아니다, 얘. 씨. 그니까 이게 분진 장난 아니에요. 뭐라 그럴까 이거를? 털고 들어가야겠다. 온몸에 다 묻었을 것 같아. 이 정도면. 얼굴에 지금 다 묻고. 그니까 머리도. 진짜 오로라 같긴 하다. 잘 탄다. 따뜻하네, 진짜 불 앞에 그러니까. 있으니까. 나 솔직히 나 엄청 준비했었는데 불들이 필요 없네.
다음에는 종류를 좀 여러 가지 사야 되겠어. 종류가 있어요? 아, 있어? 여기 파는 종류랑 내가 갖고 막 달라서. 색깔 너무 예쁘다. 가는 길에 내일 가는 길에 살까? 언제 할 줄 알고. 언니 그 삼촌 초대받았어요. 초대해 주셨잖아요, 언니. 언젠데 그게? 초대해 주셨잖아요. 불을 못 피운다고. 그러니까. 아, 거기 불 아예 안 돼요? 공간 따로 마련해. 그러니까 그거는 공사하고 나서 하지. 너무 한 종류만 사서 다른 종류는. 하긴 업체마다 또 약간 색깔이 다를 수 있으니까. 그만두자. 개찍고 있겠어? 어? 뭐라고? 나 때문에 말 못해. 왜? 아니, 그만두고 더 좋지 않냐 물어보려고 했어. 그때 언니가 너무 힘들어했어. 진짜 옥상에서 이렇게 키면. 이 연기가 계속 나니까, 그지? 언니, 다음은 여기로 고구마를. 홀 딱 싸가지고. 그때 주원이, 옆에 주원이가 타이어를 샀었는데, 응? 그때 고구마 해 먹었잖아. 언제? 거기 영쌤이랑. 고구마 해 먹었다고 그때? 아, 홀에서 해서 꺼내 먹잖아. 언니가 고구마 넣었나? 내가 고구마 넣은 기억이 없어가지고. 진짜? 언니가 넣은 거 같아. 나 고구마 안 넣었는데? 까먹어서 너무 맛있다. 그때 오로라가 없었겠지. 아, 그죠. 그래도 호일로 싸니까 뭐, 호일이랑 그걸라나? 로맨틱하다. 이게 시시각각으로 색깔이 계속 바뀌니까. 좋네요. 도로 너무 놀러 갔으면 좋겠어요. 겨울의 맛이 있지. 응? 겨울의 맛이 또 다르지. 겨울 이제 펜션은 진짜 따뜻한데 잘 잡아야겠다. 우리 사그라질 생각을 안 하는데. 어떻게 꺼야 되지? 물 뿌려야 되나? 뜨기 싫어. 들어가긴 해야 되는데. 너무 예뻐. 아유, 설치를 해두면 편할 텐데, 이거 들고 있으려니까 힘들겠어. 아니, 하나도 없지. 나 2개 들고 다니다가 하나 뭐라고 그러지? 바로 최근에 버렸는데. 전 여기 앉을래? 아니, 나 사야 돼. 어, 사.
안 보이죠? 안 돼. 추워져가지고. 야, 근데 침대 진짜 추워. 진짜 어떡해. 밤에는, 집이 더 많아져. 1인용 무슨, 그것도 들고 다녀야 되겠어요. 전기장판. 전기장판? 우리 등산용 전기장판 팔던데. 전기요. 아, 핫팩 그 주머니 넣고 자야 되겠다. 해가지고 안 깠어. 12시 반에 자야 되는데. 바닥에 언니, 응. 가로로 다 같이 자면 어떨까요? 키가 쪽에 될까? 머리를 두고. 키가 되려나? 키가 안 될 것 같은데? 저는 너무 추우면 바닥에서 자야 될 것 같아요. 추위 너무 약해가지고. 그냥 세로로 따닥따닥 붙으는데. 아, 세로로 4명이? 응. 4명이? 4명이? 너무 웃기다. 저도 아주 친해지겠어. 좋은 침대 빌려놓고. 바닥에 진짜. 종아는 아프니까 위에서 자라. 아, 너무 속상하다, 정말. 이거 지금 나무도 고맙고. 이렇게 나무가 없었으면은 이렇게 태우지도 못했을 거 아니야? 아, 근데 불 붙인 게 너무 안 붙어가지고. 그냥 조난 같은 거 당하면 그냥 부싯돌로 불 붙이면 되는 거 아닌가 생각했는데. 에이, 그렇게 하다가 안 돼, 안 조난에 바로 돼. 가는 것 같아. 전 너무 춥다는데 우리 바닥에 세로로 붙어서 자면 좋지 않을까? 왜 추워? 뭐? 왜? 엄청 춥대. 춥다고? 응. 난 바닥에 자도 돼. 추운 게 더 싫어. 나 추우면 내려와. 정리해야 돼. 응? 정리해야 돼. 정녕? 정리 타임. 아, 이제 갈까요? 정리하고 있을게요.